అమ్మ చీర కొంగు కొంగ అని కొందరికి, అదే ఇప్పటి పిల్లలకు చాలామందికి తెలియకపోవచ్చు. ఎందుకంటే నేటి మమ్మీలకు చీరకట్టు తక్కువే కదా. చీర కొంగు చీర అందానికే సొగసును పెంచే మకుట మాణిక్యం. పొయ్యి మీద వేడి గిన్నెలను దింపడానికి పనికొచ్చే ముఖ్య సాధనం. పిల్లల కన్నీటిని తుడిచి వారిని ఓదార్చేందుకు అతి ముఖ్యమైన పరికరం. చంటి పిల్లలు పడుకోవడానికి అమ్మవడి పరుపు కాగా వెచ్చటి దుప్పటి చీర కొంగే. కొత్తవారు ఇంటికొచ్చినప్పుడు సిగ్గుపడే పిల్లలు ముఖం దాచుకునేది అమ్మ కొంగు వెనకే. అలాగే పిల్లలు ఈ మహా చెడ్డ ప్రపంచంలో కొత్తగా అడుగులేస్తున్నప్పుడు అమ్మ కొంగే పెద్ద దిక్సూచి, మార్గదర్శి. అలాగే వాతావరణం చలిగా ఉంటే అమ్మ తన కొంగుతోనే పిల్లలని వెచ్చగా చుట్టేది. ఎండకు తమ గారాల పట్టి చెమటను చిందిస్తే కూడా ఆ కొంగే సేద తీర్చేది. వంట చేసే తల్లి తన చెమట బిందువులను తుడుచుకునేది కొంగుతోనే. వంటకు పొయ్యిలోకి తెచ్చే కట్టముక్కల సూదులు తెచ్చేది కొంగులోనే. అలాగే పెరటి తోటలో కూరగాయలు, పువ్వులు, ఆకుకూరలు వంటివి తీసుకొచ్చేది ఆ కొంగులోనే. అంతేకాదు, ఇల్లు సర్దడంలో భాగంగా పిల్లల ఆట వస్తువులు, పాత బట్టలు వంటివి చీర కొంగులోనే కదా మూట కట్టేది. అలాంటి ఎన్నో ఉపయోగాలు ఉన్న అమ్మ చీర కొంగు లాంటి వస్తువు మరొకటి కనిపెట్టాలంటే చాలా కష్టం. అంతటి అద్భుతమైన అమ్మ కొంగులో కనిపించేది మాత్రం అమ్మ ప్రేమే. అందుకే చీర కట్టే అమ్మలకు, చీర కట్టేది రాకపోయినా కట్టుకోవాలని ప్రయత్నం చేసే అమ్మలకు ఈ చిరు పదములు అంకితం. అమ్మ ఒక మధుర జ్ఞాపకం. తనకు నా ఆకలి ఎప్పుడూ చెప్పాల్సిన అవసరం రాలేదు. కొత్త బట్టలతో బయటకు వెళ్లి వస్తే వెంటనే దిష్టి తీసేది. పరీక్షలకు బయలుదేరితే తీపి పెరుగుతో ముందు నిల్చేది. బాల్యంలో నా పిచ్చి భాషను క్షణంలో పసిగట్టేది అమ్మ. ఇలా ఎన్నెన్నో. బిడ్డ పాలు తాగుతూ తన్నుతూ ఉంటే లోపల మురిసిపోతుంది. తనను తన్నేవారి కడుపు నింపే ఔదార్యం భగవంతుడు ఒక్క అమ్మకు మాత్రమే ఇచ్చాడు. అమ్మ ఒక వేదం, అమ్మ ఒక భక్తిభావం, అమ్మ ఒక ప్రేమ రూపం, అమ్మ ఒక సంవేదన, అమ్మ ఒక భావన, అమ్మ ఒక పుస్తకం, అమ్మ ఒక కలం, అమ్మ ఒక కవిత, అమ్మ ఒక జ్ఞానం, అమ్మ ఒక గుడిలో దీపం, అమ్మ ఒక హారతి పల్లెం, అమ్మ ఒక సుకుసుమం, అమ్మ ఒక చల్లని చిరుగాలి, అమ్మ ఒక అన్నపూర్ణ, అమ్మ ఒక లాలిత్యం, అమ్మ ఒక చీర కొంగు, అమ్మ ఒక కరుణ, అమ్మ ఒక దీవెన, అమ్మ ఒక అక్షిత, అమ్మ ఒక వర్షపు బిందువు, అమ్మ ఒక మధుర గేయం, అమ్మ ఒక శ్వాస, అమ్మ ఒక ఊపిరి, అమ్మ ఒక మురళీ గానం, అమ్మ ఒక జోలపాట, అమ్మ ఒక పచ్చదనం, అమ్మ ఒక కనురెప్ప, అమ్మ ఒక దేవత, అమ్మ ఒక పొడమి, అమ్మ ఒక స్వచ్ఛత, అమ్మ ఒక ప్రవచనం, అమ్మ ఒక వెలుగు, అమ్మ ఒక సుగుణం, అమ్మ ఒక నమ్మకం, అమ్మ ఒక ఆరోగ్యం, అమ్మ ఒక భద్రత. అమ్మంటే ఇంకా ఎన్నో. ఎవరైతే అమ్మ దగ్గర ఉంటారో వారు అతి సంపన్నులు. అమ్మ సేవ భాగ్యం కలిగి ఉంటారో వారు ధన్యులు, అదృష్టవంతులు. తమను కష్టపడి పెంచిన తల్లిదండ్రులను ప్రేమానురాగాలతో చూసుకునే బిడ్డలకు, అలాంటి బిడ్డలకు జన్మనిచ్చినందుకు సంతోషపడుతున్న ప్రతి తల్లిదండ్రులకు వందనం, అభివందనం.